예. 오케이. 야야 이 기계 떡보다 더 좋다 야. 응. 수고했어. 여러분, 안녕하십니까. 여러분 오늘 은경이랑 예령 언니와의 토크 즐겁게 즐겁게 봐주세요. 어우 은경아 오늘 너무 고생했어. 잘 먹을게. 그러니까요, 나 언니. 여러분 은경이가 만든 저는 카메라만 들고 있었습니다. 일단은 우리 찰떡 먹을 때 먼저 이제 냉국부터 한 모금 마시고 먹잖아. 네네네. 짠. 짠. 오늘 고생 많았어. 언니 내 팔이 다 뭉칠 것 같아요, 진짜로. 어쩌고. 그래도 맛있는 게 잘 결과물이 나오니까. 먹겠습니다. 잘 잡수시오. 어땠냐? 언니 맛있네. 아까부터 먹고 싶어가지고. 그래? 맛있네요. 자, 먹어봅시다. 언니 잘 먹겠습니다. 내가 잘 먹게. 내가 하겠다 해놓고선 자, 진짜요? 짠하자. 네. 짠하자. 짠. 짠. 고생했습니다. 오늘 어쨌든 간에. 사실은 맛이 틀리다. 맛있다. 진짜 맛있다. 너무 맛있다. 네. 아까 너무 주워 먹을 때는 100%다. 바로 묻혀가지고 먹 먹으니 확실히 콩가루가 훨씬 맛있어요. 근데 하면서 주워 먹는 게 더 맛있지? 맞아요. 원래 음식은 하면서 먹는 게 제일 맛있어. 야, 찰떡은 또 이래가지고. 나 몇 년 만이야. 이래 먹는 거. 난 이 찰떡을 지금 몇 년 만에 먹는 것 같아요. 그래? 응. 그리고 시장 같은 데 나가면 사 먹을 수 있잖아. 그게 이제 한 3, 4년 된 것 같아요. 찰떡을 안 먹은 지 언니. 아, 그래? 응. 그 한국에 와서 먹어봤지. 그렇죠. 한국은 다 기계떡이니까 그래. 이렇게 질긴 거는 없고 그냥 우리가 하잖아요. 그렇지. 응. 우리 북한에서는 정말 이 찰떡 먹어보기가 정말 귀하지. 설이나 뭐 추석 그래. 뭐 4월 15일 6월 16일 4월 10월 2월 16일 잘 센다 해도 설하고 추석처럼은 안 세잖아. 그렇죠. 추석하고 설은 무조건 있어야 되는 그래. 음식이니까. 그 조상들한테 그거 네. 한다고. 그럼 은경이는 막 그 옛날에 고생했다고 그랬었잖아. 난 네 그 영상을 편집하면서 정말 마음이 너무 아픈 거야. 그 막 그 고생했던 거 얘기를 하는데 그것도 웃으면서 또 아무렇지 않게 또 얘기해 주니까 참 그게 있잖아. 그게 또 마음이 더 아픈 거야. 내가 있잖아. 사람이라는 게 이렇게 되는 것 같아. 자꾸 이렇게 막 그 들으면 거기에 빠져들어가지고 자꾸 마음이 아프고 이런 게 있는 것 같아. 그 지금 네 얘기를 듣고 나니까 은경이 한 번 좀 더 데리고 와야 되겠다. 그날 뭔가 이게 석연치 않게 끝난 것 같은 그런 게 들더라고. 그날 그렇게 급하게 찍어가지고 그래 생각 없이 도좀 네. 지났잖아. 그럼 북한에서는 똑같은 거랑 자주 못해 먹잖아. 그런 얘기 우리 좀 해보자. 그럼 또 할 말이 또 많아요 언니. 또 많지. 그래. 떡을 이것도 이제 여기서는 그냥 쌀을 아무 데서나 그냥 한 포대 사가지고 그래. 마음껏 이제 퍼가지고 이제 하잖아요. 그래. 근데 북한에는 뭐 쌀 시장 나가지고 500g, 조금. 100g. 그래. 그 찰떡도 그냥 제사상에 이제 올리는 거. 그래. 한 식기 만들려고 그냥 한 접시 만들려고 하는 건데. 그렇지. 500g. 언니 그거 엄청 귀한 거지 언니. 귀하지. 그 쌀 찹쌀이 500g이라는 게. 그래. 그 찹쌀 500g이면 강내는 몇 킬로 사요 언니? 그렇지. 강내쌀로. 찹쌀 워낙에 옥수수 비싸잖아. 쌀로 거기 뭐 몇 킬로 먹는데 언니. 그래. 아이고. 그 이제 그거 명절에 먹는데 아이고 그것도 뭐 그냥 맛만 보고. 그냥 그것도 떡 같은 건 좀 먹었어도 찰떡은 진짜 귀하지. 야 엄청 귀해요. 그래. 우리 지역 같은 건 흰쌀보다 찹쌀이 더 비싸잖아. 그렇죠. 찹쌀이 제일 비싸고 그 다음에 잎쌀. 그렇지. 네. 근데 잎쌀떡은 그래도 조금 뭐 그래도 좀 1년에 무슨 조금 좀 그래 여러 번 먹는다 치면 찰떡 같은 건 진짜 귀하지. 저는 잎쌀떡도. 그러니까 먹는데 한이 맺혀가지고. 그렇지. 다 그래. 언니 먹는데 한이 맺혀가지고 한국에 그래. 와가지고 한 2, 3년 동안? 2년 동안 그래 돼지고기를 매일 먹었어요. 거짓말 안 하고.
못 먹었던 거기. 못 먹었던 게 한이 맺혀가지고. 여기서는 돼지고기 너를 네가 그렇게 먹을 수도 있는 여력이 되잖아. 그렇죠. 그래. 밖에 나가면 일을 할 수 있으니까. 어. 일하면 돈 주잖아요. 그래. 그 북한에서 돼지고기를 1년에 한두 번 먹으면 정말 잘 먹는 건데. 아, 언니 1년에 한두 번. 그거. 언니 여기 부자예요. 나 한두 번, 그 한두 번도 언니, 북한에는 저울이 이제 이 대저울이잖아요. 그래, 이렇게 그래. 들어가지고 대에 이렇게 쭉 응. 달린 거잖아요. 그래. 그럼 그 500g부터 시작인데, 그래. 300g, 응. 200g 뜨려면 엄청 요 중간에다가 넣고 떠야 되잖아요. 그래. 고기를 200g씩 사가지고, 아. 썰어가지고 그냥 고기 국물이지, 언니. 그래. 고기 거기서는 둥둥둥둥 떠가지고 그냥 어디가 기름이 떠. 불고기 같은 거 어디가 해먹나. 여기는 삼겹살 파티는 또 뭐 아니 삼겹살 가져다가 또 수육도 삶아 먹고 막 이러잖아. 네. 거기는 그거 국물을 가득 넣어가지고 맞아요. 가마에다가. 그 국물을 먹는다고. 양을 불려가지고 먹던 거는 진짜 한이 맺혀가지고. 특히 찰떡 같은 거는 정말 여러분 우리 북한 주민들 북한에서 오신 북한 주민들에게는 정말 귀한 음식이거든요. 우리도 지금 은경이는 워낙에 지금 이제 몸매 관리서 잘한 거 보니까 이제 분명히 또 안 먹는 것 같아. 그 나도 요새는 안 먹는데 그렇게 또 개걸스럽게는 안 먹거든요. 언니 잘 먹어요. 아까부터 지금 막 몇 개 주워 먹었더니 못 먹겠어. 아이 근데 진짜. 맛있어 언니 맛있는데. 맛있네. 근데 우리가 너무 막 이제는 한국에 와가지고 입이 고급이져가지고 12년 살았는데. 그렇죠. 나도 12년. 언니도 12년 됐어요. 참. 그냥 이렇게 떡 얘기하잖아요. 그러면 조금 눈물 나는 게 있어요, 언니. 어떤 건 집이 이제 우리 아빠가 장사하다가 사기당했다 하죠. 북한에서 그래, 창 맞았다 하거든요. 사기를. 그렇죠. 언니도 알잖아요. 그렇지. 7살까지 엄청 잘 살았어요. 아버지가 그러니까 내가 8살에 이제 밥하게 된 계기도 음. 갑자기 1년 동안 이제 아버지가 꼬꾸라지 두다 보니까 엄마가 생활력이 없는 거예요. 아버지가 아무것도 할 수 있는 게 아버지가 없어요. 계속 아버지가 벌어가지고. 돈 벌어갖고 먹고 살았으니까. 그러니까 그냥 맨 땅에 헤딩이에요, 언니. 그렇군. 춥지 않네. 그럼 뭐 없잖아요. 그럼 아버지 춥지 술은 않네. 추워요. 허리 똥개 싫어지겠다. 나는 내보고 춥지 않니 해가지고. 근데 아버지는 어쩌다 그랬어? 그 창 맞은 얘기하려면 또 길겠네. 친구들한테 그랬지? 북한이 뭐 창 맞는 게 언니 뭐 친구들한테 맞아요. 우리 아버지는 그냥 이렇게 작은 장사하는 게 아니고 언니. 그래. 짐이 한 번에 중국에서 넘어오면 우리 집에 서다가 집이 언니 우리 집이 크거든요. 그래서 지금 평수를 하면 한 20평 조금 더 될 것 같아요. 창고까지 하면 한 40평 정도 되고. 북한에서 그 정도는 대단히 크지. 집은 언니 북한에 거의 다 크잖아요 언니. 큰데 이제 못 살아서 그렇지 언니. 그래. 네 집이 어디 크냐? 커요? 안 크지. 우리 집은 그래 잘 살았었어 그런가? 너 그때는 그래도 그 40평 정도다 이렇게 하게 되면 창고까지는 너무 큰 거지. 어떤 네. 집은 창고도 없잖아. 창고 있고 마당 있고 집이 그럼 이제 두 칸이고 응. 부엌이 또 따로 있고. 그 해산이었잖아. 예. 또 거기서 집에 그 창고가 정도면- 또 있었거든요. 그 정도면 큰 거지. 근데 그 집을 그 힘들 때도 계속 유지했어? 집은 유지하는 게 언니 그냥 밥만 먹고 유지하지. 밥도 이제 그래 그 눈물 나는데. 아니 내 말이 그러니까 솔직히 또 이런 게 있잖아. 좀 힘들고 하게 되면 집을 집 또 팔아가지고. 팔지. 팔려야지 팔지 언니. 너무 좋아서. 아니 안 그럼. 팔려서. 아, 안 팔려서 언니 이때까지 있은 거예요. 그래? 집을 사겠다는 사람들이 있는데 응. 싸게 달라 하지 언니. 우리 받을 가격을 내놓으니까 안 사가는 거예요. 그래도 우리도 그 집 팔아가지고 작은 집 가려면 조금 윗돈 남겨 먹어야지 또 그렇지. 먹고 살 구멍이 생기잖아요. 그래. 집이 안 팔려가지고 언니 그냥 끝까지 있은 거지. 그래? 그것도 고맙게. 고맙다, 야, 진짜. 응, 고맙게 생각. 그 어머니는 지금 그냥 그 집에서 계셔? 그래. 오, 동생도 지금 동생 잘 신랑이랑 됐다. 조카랑. 잘 됐어. 응. 그래서 네가 그거 덜 번다고 그러는구나. 어느 집 식구로. 그 이제 먹이 살리려고 내가 이제 같이 혼자 있으니까. 온 거죠. 내가 이제 거기 있었을 때도 이제 먹이 살리는. 그 이게 떡이 북한에 있으면 이게 한가득 이게 있잖아요, 언니. 그럼 이거 항상 못 먹잖아요. 그럼 잔치집 가가지고 그래. 가식 해가지고 그래, 맞다. 트림이 언니 그 똥트림이 올라오잖아요. 맞다.
벽에 지대가지고 거기가 너무 많이 먹어서 소화 안 돼가. 그래. 너무 지금도 그래서 위가 안 좋은가 봐요. 그때 가시게 해가지고. 나는 원래부터 좀 위가 안 좋았어. 나도 그랬는데 난 죽었다 살았잖아. 언니 왜요? 떡 먹고. 그래가지고 무슨 난 떡? 떡을 떡? 안 좋아해. 응. 그때 어떻게 됐냐면 그 엄마가 이제 남의 집 잔치집 갔어. 일 같이 도와주고. 네. 우리가 어릴 때는 조금 그래도 그나마도 동네에서 잔치한다 하면 좀 크게 좀 이렇게 했어. 그러면 거기서 막 떡도 치고 막 이렇게 하는데 이런 떡 찰떡은 아니고 찰떡은 진짜 귀하지. 그러니까 흰 쌀떡을 이렇게 하는데 엄마가 거기서 좀 어두운 거야. 근데 이제 밤에 내가 자다 가서 엄마가 이제 야 일어나라 이제 떡 가져왔다 하면서 그래서 뭐 내가 딱 냉국 먹고 이렇게 하자고 이렇게 하는 것도 물 안 먹고 난 또 보니까 이제 어린 마음에 정말 귀하게 먹는 거니까 눈이 딱 반짝 한 거야. 그래가지고 그때 내가 한 있잖아 5살 그렇게 됐을 거야. 근데 지금 생각나는 게 그 먹던 그 생각이 나요. 그리고 그 다음에 생각이 안 나지. 그러니까 이제 내가 엄마가 주니까 근데 우리 엄마도 이제 애한테 빨리 먹여야 되겠다는 좀 그런 마음이었댔나 봐. 그러니까 생각이 없이 그냥 물 안 먹이고. 그냥 줬어. 큰일 나요, 언니. 그래 나도 그 떡을 이렇게 그것도 많이 못 가져왔으니까 내가 우리 언니하고 오빠는 벌써 한 잔 먹고 내가 한 2개밖에 못 먹었어. 많이 못 먹었어. 그렇게 먹고 났는데 그 다음에 난 생각이 안 나거든. 근데 이제 기절을 한 거네. 식도 막히는 거. 급체에 받았지 완전히. 야. 그리고 또 그냥 잤으니까. 어머. 그래가지고 그랬던 추억이 있어. 그래서 눈 뜨고 나니까 엄마가 아휴 죽을 뻔했다고. 이거 죽일 뻔했다 하면서 그 다음에 엄마가 엄청 막 또 나를 막 이렇게 해주는 거야. 근데 그 다음에 난 생각이 안 나. 어떻게 됐는지. 근데 나중에 이제 엄마가 그 얘기를 하는 거야. 아유 우리 좀 막내를 죽일 뻔했다 하면서 그 떡 때문에. 그때부터는 그래서 꼭 물을 마셔라. 물 한 모금 마시고 떡 먹어라. 이런 게 있더라고. 그 정말 슬픈 추억이지. 한국에서 이제 우리 아들 봐라. 떡 먹으려고 안 먹겠다 하는 거네. 이거 얼마나 귀한 음식. 그래. 한국에서는 떡 먹고 뭐 이런 걸 애들이 크게 여기지도 않잖아. 그렇죠. 그냥 다 햄버거니 뭐 이런 인스턴트 식품만 먹으려고 하지. 자극이 심한 거. 그래. 아이고. 자극적인 거. 참 불쌍한 우리 북한 주민들입니다. 아유 우리 은경이랑 뭐 여기에서 간단히 마쳐야 되겠습니다. 우리가 아까 찰떡을 너무 열심히 쳐가지고 은경이가 이거 팔이 뭉치지 않았는지 모르겠어. 내일 뭐 아플 것 같아. 근데 이게 요령이라서 괜찮아요. 응. 언니 나게 요령이 없으니까 그냥 막 힘을 하려니까 안 되잖아. 나 진짜 일 못해. 진짜 이거 해본 그러니까 경험이 언니 그래 많잖아. 일 못할 것 같아. 좀 옆에 좋은 사람들 속에 많이 있었나 봐네. 아유 정말 북한이 이제 가면 못 산다. 못 살아요. 이대로 그냥 죽을 것 같아. 찰떡 보면 항상 생각나는 게 있어요. 진짜. 항상 먹고 싶은 건데 못 먹잖아요, 언니. 못 먹지. 근데 그럼 찰떡이 뭐예요, 언니? 밥도 못 먹는데. 그 그래, 사람은 그래. 옥수수 밥도 없어서 못 그래. 먹는데. 그러고 옥수수 밥을 먹으면 뭐 반찬이나 있어요, 언니. 흰김치, 여기 백김치라잖아요. 그렇지. 그 흰김치 그냥 뭐 다른 재료 들어간 것도 아니고 그렇지, 그렇지. 그냥 사카린. 사카린에 소금에 이제 새콤달콤하게 해가지고. 사카린 들어가면 그것도 좀 있는 거라. 언니, 사카린도 못 넣고. 사카린도 없어가지고 못 그래. 넣잖아요. 근데 사카린 먹을 돈은 또 있지, 언니. 항상 그래도 그건 비치하고 있잖아. 사카린은 요만한 거 팔잖아요, 언니. 그래, 얼마나 요만한 거. 비싸노 그게. 그래도 그래. 요만한 거, 언니. 야, 500원씩. 그래. 500원 1,000원. 그래. 요만한 거. 자, 그거 하나면 이제 김치 담글 수 있으니까. 그렇지, 그렇지. 근데 이제 그렇게 못 먹는데 진짜 아버지 그 장사 망하고 나가지고 먹을 게 아예 딱 없으니까 엄마가 이제 그런 게 생활력이 없잖아요. 없으니까. 네 돈이 하나도 없으니까 장사해가지고 뭐 할 형편도 안 되고 하니까 새벽에 남들이 다 잘 때 그냥 진짜 어슴푸레가 날이 이제 밝기 시작하잖아요. 그럼 이제 그때 가가지고 빗자루하고 쓰레박 해가지고 장마당 나가거든요. 그럼 그 쌀장사들이 하고 나면 키로수 뜨고 이제 막 이래 하다 보면 다 땅바닥에 쌀이고 옥수수고 강내고 콩이고 다 떨어지잖아요. 그래 조금씩. 맞아. 어느 만큼 떨어지겠어. 언니 그래도 쌀 그 갖고 오면 아침 먹을 거리는데요. 다 쓸어오면 진짜. 다 쓸어오면 진짜 많거든요. 어떡해. 흙덩어리 막 이래가지고 오는데 그거 이제 엄마가 이제 초벌로 해가지고 씻고 흙물 다 젖어내고 그 이제 다 북한은 쌀 한 박이 있잖아요. 그렇지, 돌 그렇지. 이뤄낼 수 있는 거. 그냥 돌까지 다 이뤄내야 최대한 이뤄낼 수 있는 것까지. 세상에.
그래가지고 이제 새벽에 은경아 일어나라 깨워요. 음. 그럼 이제 깨어나면 이제 할 일인 거예요. 그럼 이제 앉아가지고 그 무슨 10살 조금 넘었는 그 지금도 그래 생활력이 강한 게 어릴 때 이제 그런 거를 이제 보다 너무 보니까 많이 못 먹어가지고. 먹는 거를 보고 집이 엄마 이제 너무 힘들어가지고 그 돌 이제 그 자껍데기고 돌이고 나무 껍데기고 언니 그 오만 진짜 쓰레기잖아요. 쓰레기지. 여기 언니 사람들 먹으라고 먹겠어요. 아유 누가 그런 건 뭐냐 보지도 않지. 그 이제 그거 일어나가지고 상에다가 쫙 펴놓고 여러 걸으면서 이제 돌은 제끼고 또 자껍데기 제끼고 쌀은 이제 밑으로 떨어뜨리고 이제 여기 쌀 넣고 이렇게 떨어뜨리고 이제 껍데기 돌 아이고. 이래가지고 아침 이제 고생했구나 네. 진짜. 그것도 언니 입살이 섞이니까 너무 맛있는 거예요 밥이. 아이고. 그 이제 그렇게 해가지고 이제 진짜 근근히 이제 목숨만 유지해가지고 이제 살다시피 하고. 근데 아버지는 난 진짜 궁금한데 그렇게 됐잖아 상황이. 그러면은 기존에 하던 그 타이틀이 있어가지고 뭐라 하려고. 돈이 너무 큰 돈을 사람이 잃어버리니까 언니 사람이 타락을 해가지고 맨날 술만 먹는 거예요. 그게 사람이 아니라. 그렇지. 그러니까 이제 그냥 아버지는 없는 사람이에요. 근데 근데 또 그 돈이 많았으니까 여자들도 붙잖아요. 그 여자 바람이 나가지고 여자 때문에 장마실 거랑 똑같지 언니. 아 그렇구나. 그러니까 모든 거를 다 가진 사람이 갑자기 하루 아침에 잃어버리니까 음. 그냥 방구석에 앉아 있는 술 없는 술 다 해가지고 먹는 거예요. 그래서 술이 이제 갖고 뭐 이제 먹을 술이 없으니까 동네 집집마다 써장 다 달아나가지고 외상. 나중에 우리 엄마는 그냥 돈 벌어도 이제 그 써장 갚기 바쁜 거예요. 아이고. 하루에 아빠 술 한 병 갚는 것도 이제 힘드니까. 아, 나는 술소리 하면 끔찍하대. 우리 그래 언니. 애 아빠가 그랬거든. 그러니까 언니. 그래가 이제 생일이 내 끔찍해. 생일이 응. 나 한 번도 생일 언니 챙긴 적이 없어요. 아이고. 내 23살이 넘어왔잖아요 언니. 응. 내 동생이 커가지고 내 생일상 챙겨주대요. 23살에. 네. 네 넘어오는 해에. 세상에. 내 6월 18일 날에 넘어왔잖아요. 응. 내 4월 18일이거든요 생일이. 어. 그 생일을 진짜 첫상 받아먹고 넘어왔어요. 동생이 차려져가지고. 세상에. 돈 벌어갖고 동생이 이제 뒷바라지 다 하고 이랬었으니까. 음. 근데 예전에 어릴 때는 엄마가 이제 생일을 해줘야 되는데 못 해주잖아요. 그래. 그럼 그냥 엄마 옆에 붙어 있는 것만 너무 좋은 거예요. 근데 엄마가 이제 울면서 돈은 없고 하니까 시중에 그 두박 있잖아요 언니. 우리 삼각 그래. 두박. 응. 사각은 또 비싸잖아요. 그래. 그 사각을 반떼 해갖고 두박 이제 응. 3개 살 돈이 있었나 봐. 응. 그 3개 사다 놓고 그것도 상에다 주는 게 땅바닥에 이래놓고 응. 은경아 엄마가 많이 못해줘서 미안하다 이러면서. 아이고. 이거. 알았어. 그게 그때 10살 되기 전인데 참 그게 아직도 이게 가슴에 못이 박혀 있는 것 같아. 사람이 이제 즐겁고 행복했던 그런 게 많지도 않았기도 했지만 해도 그게 어떻게 끔찍하지. 고생한 걸 많이 했는데 나는 토크 저번에 너랑 하면서 너무 안타까웠던 게 있었어. 아, 얘가 이제 방송이 처음이니까 엄청 고생을 한 걸 뻔한데 이걸 말을 못 하는구나 이래 싶더라고. 그러더니 아이고 정말 잠깐만. 이게 눈물이 잘 안 나는데 엄마 얘기하면 이제 뭔가 꼭 올라와요. 이제 하도 오래돼가지고 진짜 눈물이 다 말라비틀어졌거든요. 근데 나는 지금은 있잖아 그 방송도 하고 그리고 또 계속 그 추억을 하고 하니까 말하기가 좀 나아졌어. 처음에는 진짜 나는 돌아보기도 싫더라고. 그래서 저 어떻게 저렇게 고생한 걸 저렇게 편안히 얘기할까 막 이래 싶더라고. 그런데 이제는 나도 마음이 조금 여유로워졌나 봐. 그래도 이제 말하는 게 조금 괜찮아졌거든. 그래서 은경이도 그래도 저번에보다 그래도 이번에는 또 좀 이렇게 생각이 났지. 저번에 언니 좀 정신없이 머리가 하다가. 하얘요. 갑자기 언니 막 들이대는데 머리가 하얘가 아무것도 생각이 안 나요. 야, 근데 이게 그때는 눈물도 안 흘리고 포인트가 좀 약간 좀
그 힘든 상황을 울지도 않고 막 그렇게 얘기해줘서 나는 약간 그랬어. 이 되게 좀 파이팅 넘치는 애구나. 약간 이랬어. 그랬는데 그래, 엄마 얘기하면은 울지 않을 사람 어디 있겠나. 그래, 너무 눈물 난다. 아, 그래. 그때 딱 한 번 생일 그래. 그렇게 챙겨주고. 그때 없는데 밥도 못 먹고 엄마는 4월 먹고 아무것도 8일이야? 못 먹고 4월 18일이야. 4월 18일 내가 기억했다가 아유, 언니가 제주마. 감사해요. 그, 나는 있잖아. 약간 이런 생각이 들어. 북한에 있을 때도 그렇고 여기 와서도 있잖아. 나는 내 생일은 정말 소중해. 이 세상에 정말 나를 위해서 이렇게 해주는 사람이 몇 명이나 될까? 우리가 이렇게까지 진짜 목숨 걸고 여기까지 오고 이것도 다 내 의지였고 누가 나고 어떤 사람들이 뭐 하나님의 도움으로 왔다 가는데 뭐 우리가 하나님을 하나 뭘 하나 그냥 우리가 우리 힘으로 여기까지 죽지 않고 살아왔잖아. 그래서 지금 이제 내가 그런 인식을 너무 줘가지고 있잖아. 우리 딸도 엄마 생일이라고 하면 막 끔찍하거든. 그리고 나는 친구들 몇 명 되는데 있잖아. 그 아이들한테 다른 거는 별수록 이렇게 뭐 이렇게 관심 돌려주고 이런 거는 별로 없어. 왜냐면 다 떨어져 있으니까. 다 멀리. 하나는 서울에 있고 하나는 포항에 있고 이러다 보니까. 그래 나는 그 아이들 생일만은 꼭꼭 챙겨줘. 왜냐면 내 스스로가 생일은 정말 소중한 거다. 난 이렇게 생각하니까. 그리고 우리 아저씨 생일 때랑 보게 되면은 식당에 나가 모두 사 먹잖아. 난 막 음식 푸지게 차려놓고 그러고 이렇게 축하를 해줘. 이게 오늘이 당신이 태어난 날이라 하면서 난 약간 이런 게 있어. 그렇죠. 그래서 은경이가 이제 정말 고맙게 또 내 영상에 또 출연도 해주고 또 이렇게 해주면 뭐 좋은 친구로 우리가 뭐 내가 솔직히 네 이모 뻘이 되지. 그렇죠. 친구는 아니지. 그래도 네가 언니 해주니까 너무 감사하고 또 이렇게 알고 지내니까 생일만은 내가 기억했다가 아유, 우리 서로 서로 그래. 말씀하셔서 또 감사합니다. 아, 우리 여러분 찰떡 넣고 뭐 하는지 모르겠습니다. 정말 찰떡 놓고 제사 지내는 것도 아니고. 찰떡을 또 보면서도 이제 눈물 나는 찰떡 먹다가 눈물 질질 짜는 은경이와 예령입니다. 여러분 이제 행복하니까 그 땅에서 그 시절을 잊지 못하는 또 우리들이고 또 그 시절을 생각하면서 우리가 또 여기서 좀 더 그런 게 있잖아. 아 나는 북한에서 이렇게 힘들게 살았으니까 여기서 더 열심히 살아야 되겠다는 좀 동기부여 같은 것도 되는 것 같아. 맞지? 그래서 우리 은경 씨랑 저랑 더 열심히 살아가는 것 같습니다. 여러분 찰떡 넣고 울고불고 여기까지 하겠습니다. 여러분 저기 은경이랑은 이제 좀 자주로 보기로 지금 약속을 했습니다. 이제 사람이라는 게 이제 제 주위에도 이제 우리 탈북민들이 있거든요. 그리고 또 제가 사실 먼저 알기로는 은경이 친구 이은이를 먼저 알고 이렇게 했지만 해도 이게 사람이라는 게 좀 편안하고 이제 좀 더 이런 게 있더라고요. 그리고 제 영상이 조금 좀 풍성해졌으면 좋겠다 싶어가지고 그래서 은경이를 이렇게 섭외해가지고 그래서 이제 같이 찍기로 했거든요. 그래서 우리 은경 씨가 자주 영상에 얼굴을 보일 겁니다. 아, 우리 은경이 오늘 찰떡하느라고 정말 고생 많았어. 다음에 또 뭐 만들게 할 거예요, 언니. 연구를 해야 돼요. 은경이를 뭘로 또 고생시킬까. 뭐든지 할 수 있습니다. 근데 찰떡보다는 힘들 것 같진 않아요. 네, 아니거든요. 언니 저거 일도 아니에요. 그냥 그렇죠. 지금 우리가 너무 행복해 빠져가지고 그러는 거죠. 옛날에 힘들게 살 때는 그냥 진짜 죽기 살기를 살았습니다. 우리 시간이 많으니까 차차로 계속 얘기합시다. 네, 은경 씨. 네, 은경 씨가 고생했던 얘기, 제가 고생했던 얘기. 네. 자, 그렇게 해도 영상이 풍성할 것 같습니다. 자, 여러분, 저희는 오늘 여기서 이 찰떡 갖고 눈물 질질 짜는 영상 여기서 마치도록 하겠습니다. 우리 은경이 수고했어요. 네, 수고하셨습니다. 안녕히 계세요. 감사합니다.